경청은 결국 보상을 가져온다. 단순해 보이지만 이 말 속에는 성공의 핵심 비밀이 숨어 있습니다. 첫째, 사람들은 자신의 이야기를 들어주는 사람을 신뢰합니다. 경청은 단순한 예의가 아니라 신뢰를 쌓는 가장 빠른 지름길이죠. 둘째, 경청은 새로운 기회를 발견하게 합니다. 말보다 귀로 얻는 정보가 더 많고 거기서 성장의 힌트를 얻을 수 있습니다. 셋째, 경청은 관계를 깊게 만듭니다. 진심으로 들어주는 순간 상대방은 이 사람은 내 편이구나 하고 느끼게 되죠. 말 잘하는 사람은 많습니다. 하지만 끝까지 들어준 사람은 드뭅니다. 그리고 바로 그 사람이 결국 더 큰 보상을 얻게 됩니다. 구독과 좋아요는 인생을 바꿉니다.